హాయ్ అండి, వెల్కమ్ బ్యాక్ టు శివాని కిచెన్. ఈరోజు మన కిచెన్లో అల్లంతో మీరు నేను చూపించినట్లుగా క్యాండీ తయారు చేసుకొని తిన్నారంటే మీకు దగ్గున్నా జలుబున్నా అలాగే గొంతులో గరగరగా ఉన్నా గొంతు నొప్పిగా ఉన్నా తక్షణమే ఉపశమనం ఇస్తుంది. అలాగే అల్లంతో ఇలా క్యాండీ చేసుకోవడం తినడం వల్ల ఇమ్యూనిటీ పెంచుతుంది. పిల్లల నుంచి పెద్దల వరకు రోజు ఒకటి తిన్నారంటే అనారోగ్య సమస్యల నుంచి దూరంగా ఉండవచ్చు. ఇప్పుడు తయారు విధానం చూసేద్దాం. ఇప్పుడు 150 గ్రాముల అల్లాన్ని తీసుకోండి. అల్లాన్ని మట్టి లేకుండా బాగా వాష్ చేసుకొని తేమ లేకుండా తుడుచుకోవాలి. ఇలా తుడుచుకున్న తర్వాత స్టవ్ ఆన్ చేసి దానిపైన స్టాండ్ పెట్టుకొని అల్లం కూడా పెట్టి మంటని లో టు మీడియం ఫ్లేమ్ మీద అడ్జస్ట్ చేసుకుంటూ రెండు వైపులా ఒక 2-3 నిమిషాల పాటు కాల్చండి. ఇలా కాల్చడం వల్ల అల్లంలో ఉన్న ఘాటుతనం తగ్గి మనం చేసే క్యాండీ కూడా చాలా టేస్టీగా వస్తుంది. ఒకవైపు బాగా కాలిన తర్వాత ఇంకో వైపుకు ఇలాగా తిప్పుకుంటూ రెండు వైపులా ఇలాగ కాల్చిన తర్వాత వాటర్లో వేసుకోండి. వాటర్లో వేసి ఒకసారి బాగా వాష్ చేసుకొని ఇప్పుడు ఒక స్పూన్ తీసుకొని దీనిపైన తోలుని ఈ విధంగా తీసేసుకోవాలి. చూడండి, అల్లాన్ని విరిచి చూపిస్తున్నాను. ఈ విధంగా ఉండాలి. ఇప్పుడు తోలంతా తీసేసుకున్న తర్వాత ఒకసారి బాగా వాష్ చేసుకొని పొడి క్లాత్తో తుడిచేసుకోండి. ఈ తోల్ని మనం టీ పెట్టుకునేటప్పుడు అందులో వేసి టీ పెట్టుకున్నారంటే టీ అనేది చాలా టేస్టీగా ఉంటుంది. ఇప్పుడు ఒక మిక్సర్ జార్ తీసుకొని అల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని అల్లం మొత్తం ఈ విధంగా కట్ చేసుకున్న తర్వాత అవసరమైతే ఒక 2-3 టేబుల్ స్పూన్ల వాటర్ వేసుకొని మెత్తగా గ్రైండ్ చేసుకోండి. ఒకవేళ అవసరం లేకుంటే ఇలాగ కూడా గ్రైండ్ చేసుకోవచ్చు. నేను వాటర్ వేయలేదు. ఒకవేళ అవసరమైతే వాటర్ వేసుకొని గ్రైండ్ చేసుకోండి. ఇలా గ్రైండ్ చేసుకున్న అల్లాన్ని ఒక కడాయి తీసుకొని అందులోకి వేసేసుకోండి. ఇలా మొత్తం అల్లం పేస్ట్ని మొత్తం వేసుకున్న తర్వాత మనం ఇక్కడ 150 గ్రాముల అల్లాన్ని తీసుకున్నప్పుడు దీనికి మరింత టేస్ట్ పెంచడానికి 300 గ్రాముల బెల్లాన్ని తీసుకోండి. బెల్లంలో కూడా ఐరన్ శాతం పుష్కలంగా ఉంటుంది. రక్తహీనతను నివారిస్తుంది. రోగనిరోధక శక్తిని పెంచుతుంది. ఇప్పుడు ఈ బెల్లాన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసేసుకోండి. ఇలా వేసుకున్న తర్వాత స్టవ్ ఆన్ చేసి మంటని లో ఫ్లేమ్లో పెట్టేసుకొని బెల్లాన్ని కరిగేంత వరకు కలుపుకుంటూ ఉండాలి. బెల్లం ఇలా కరిగిన తర్వాత మంటని లో టు మీడియం ఫ్లేమ్ మీద అడ్జస్ట్ చేసుకుంటూ కాస్త దగ్గర పడేంత వరకు కలుపుతూ ఉండాలి. ఒక 5-8 నిమిషాల తర్వాత బెల్లం చూడండి బాగా కరిగిపోయి ఇలా దగ్గర పడింది. ఇప్పుడు దీనికి మరింత రుచులు పెంచడానికి మనం ఇందులోకి కొన్ని మసాలాలు యాడ్ చేసుకుందాం. నెక్స్ట్ ఇందులోకి 1/2 టేబుల్ స్పూన్ వాము వేసుకోండి. వాము జీర్ణక్రియను మెరుగుపరుస్తుంది. నెక్స్ట్ ఇందులోకి 1/4 టీ స్పూను మిరియాల పొడి వేసుకోండి. మిరియాల పొడి వేసుకోవడం వల్ల ఈ క్యాండీ అనేది రుచిని పెంచుతుంది. అలాగే శరీరంలో పేరుకుపోయి ఉన్న కఫాన్ని కరిగించేందుకు ఉపయోగపడుతుంది. నెక్స్ట్ ఇందులోకి 1/4 టీ స్పూన్ వరకు సాల్ట్ వేసుకోండి. మీ దగ్గర బ్లాక్ సాల్ట్ ఉంటే కూడా 1/4 టీ స్పూన్ వరకు వేసుకోండి. ఇలా వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత ఒక 5 నిమిషాల తర్వాత ఇందులోకి 1/4 టీ స్పూను పసుపు వేసుకోండి. పసుపు వేయడం వల్ల శ్వాసకోశ సమస్యలు ఏమైనా ఉంటే తక్షణమే ఉపశమనం ఇస్తుంది. అలాగే నా దగ్గర బ్లాక్ సాల్ట్ ఉందనేసి 1/4 టీ స్పూన్ వేసుకుంటున్నాను. ఇలా రెండింటిని వేసుకున్న తర్వాత చక్కగా కలుపుకోవాలి. ఇలా కలుపుకొని కాస్త దగ్గర పడేంత వరకు మంటని లో టు మీడియం ఫ్లేమ్ మీద అడ్జస్ట్ చేసుకుంటూ కాస్త దగ్గర పడేంత వరకు కలుపుకోవాలి. లాస్ట్ ఇందులోకి 1/4 టీ స్పూన్ వరకు నెయ్యి వేసుకోండి. నెయ్యి వేసుకొని ఒకసారి చక్కగా కలుపుకోండి. మనం చేసే క్యాండీ కూడా షైనీగా ఉంటుంది. ఇలా కలుపుకున్న తర్వాత ఈ మిశ్రమం అనేది కాస్త దగ్గర పడాలి. చూడండి, ఈ విధంగా ఉండాలి. ఈ విధంగా దగ్గర పడిన తర్వాత స్టవ్ కట్టేసేసుకోండి. ఇప్పుడు ఈ మిశ్రమాన్ని ఒక బౌల్లోకి తీసేసుకోండి. ఇలా బౌల్లోకి మొత్తం వేసేసుకున్న తర్వాత 2 నిమిషాల పాటు చల్లారనివ్వండి. మరి ఎక్కువ చల్లారనివ్వకూడదు. మనం చేతితో తాగితే పట్టుకోగల వేడితో ఉన్నప్పుడు చేతికి కాస్త నెయ్యి రాసుకోండి. పక్కనే నేను షుగర్ని
పౌడర్ చేసుకొని తీసుకున్నాను. మీరు పటిక బెల్లం కూడా పౌడర్ చేసుకొని తీసుకోవచ్చు. ఇప్పుడు చేతికి కాస్త నెయ్యి రాసుకొని ఈ అల్లం మిశ్రమాన్ని కొంచెం కొంచెంగా తీసుకుంటూ బాల్ లాగా ప్రిపేర్ చేసుకోవాలి. ఇలాగా కొంచెం కొంచెం మిశ్రమాన్ని తీసుకొని బాల్ లాగా ప్రిపేర్ చేసుకొని ఇప్పుడు ఈ షుగర్ పౌడర్లో కోటింగ్ చేసుకోవాలి. చూడండి, ఈ విధంగా కోటింగ్ చేసుకొని ఇలా తయారు చేసుకున్న బాల్స్ అన్ని ఒక బౌల్లోకి తీసేసుకోండి. అలాగే అన్ని బాల్స్ని ఈ విధంగానే ప్రిపేర్ చేసుకోండి. అంతేనండి, ఎంతో హెల్దీ అయిన అల్లం క్యాండీ తయారైపోయింది. పిల్లల నుంచి పెద్దల వరకు రోజు ఒకటి తిన్నారంటే జలుబు, దగ్గు, ఏమైనా సమస్యలు ఉన్నా ఉపశమనం పొందవచ్చు, ఇమ్యూనిటీని పెంచుకోవచ్చు. ఎంతో టేస్టీ అయిన ఈ అల్లం క్యాండీ మీకు నచ్చితే లైక్ చేయండి. అలాగే ఈ విధంగా ఒకసారి ట్రై చేసి మీ ఫీడ్బ్యాక్ని కామెంట్ చేయండి. మరిన్ని టేస్టీ వంటకాల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.